จ๋มลงไปในดิน บ่หื้อเม็ดลอยนะเจ้า เผื่อเวลาวันหลังเฮาฉีดน้ำ เม็ดก็จะ ผักในครั้งนี้ ผักก็งอกงามดีเหมือนกั๋นนะเจ้า พิษไว้บริโภคภายในครอบครัวนะเจ้า แล้วก็จ้วยประหยัดค่าใจ๊จ่ายภายในครอบครัวเฮาได้ไปแหมตางนึ่งนะเจ้า วันนี้เฮาพบกั๋นแค่นี้ก่อนนะเจ้า เจอกั๋นคลิปหน้า สวัสดีเจ้า